1. 주의 자녀로 산다는 것은 불가운데로 걸어가는 것 2. 주의 자녀로 산다는 것은 불가운데로 걸어가는 것 3. 주의 자녀로 산다는 것은 불가운데로 걸어가는 것 3. 주님 내 곁에 함께 하시네 가장 가까이에 함께 하시네 3. 주의 자녀로 산다는 것은 불가운데로 걸어가는 것 4. 나를 위해 달리신 신자가 살아 그 사랑으로 살아가는 것 4. 주의 자녀로 산다는 것은 불가운데로 걸어가는 것 4. 주의 자녀로 산다는 것은 불가운데로 걸어가는 것 5. 주의 자녀로 산다는 것은 불가운데로 걸어가는 것